กูก็บ่ฮู้จัก เออ หน้าพ่อหน้าแม่กูก็บ่ได้แม่นนะ ซุมมาคอมเมนต์ด่ากูอะนะ เออ ชีวิตกู กูกำหนดเอง กูไปเองของกู กูสิตกสิต่ำ สิขึ้นสิต่ำสิสูง มันก็อยู่ที่โตกูเอง เออ ต้องมาแนะนำกูดอก แล้วบ่ต้องมาอิจฉาดอกว่าสิมีคนนั้นซอยกู คนนี้ซอยกู บ่ต้องดอก สิ่งที่มันแนะนำอีหลีนี่ คันผู้ใดแนะนำด้วยใจนี่ เฮาก็รู้ เฮาเป็นผู้ใหญ่แล้ว แต่ว่าแนะนำแฝง มื้อนี้ของกูขึ้นเบิดมื้อเลยนะ มาด่ามาเว้าใส่กัน บ่ดีปานใด อยากฮู้นะ ให้เฮาอธิบายให้โตฟัง อยากฟังก็มาหากูติล่ะ กูสิเปิดให้ฟัง กูสิเล่าให้ฟัง ก็มาหากูละ สาวมนต์เขาสิไปหาเจ้าเด้อ ถ้าเจ้าเว้าในโซเชียลบ่ได้ ก็มาแล้วกูสิเล่าให้มึงฟัง กูบ่จำเป็นต้องสิมานั่งเล่าให้คนทั่วโลกฟัง เรื่องบางเรื่องก็ต้องเก็บเป็นความลับ บ่ได้ยินแต่มึงผู้เดียวเลยเนาะ เออ ไปเนาะ ปัญญาอ่อน มึงบัดจะมาตั้งข้อคำถามอิหยังกับกูแบบนี้ มึงบัดสำคัญอิหยังกับชีวิตกู กูจั่งสิไปเล่าให้มึงฟัง เออ อยากฮู้เรื่องของกู มึงก็ได้ซะ เล่าให้กูฟังแหน่ซะ กูมื้อนี้มึงมีหนี้บ่ ฮะ มึงอยู่เฮือน มึงมีเฮือนจักหลัง มึงมีรถจักคัน มึงมีเงินฝากธนาคารจักล้านจักแสน บอกกูแหน่ กูอยากฮู้จัก มึงมีผิดกับไผแหน่แต่ละมื้อนะ ฮะ มึงเสือกดีนักเรื่องของกูนี่ กูสิลองเสือกเรื่องของมึงบ้าง เออ แม่ เอาส่ำนี้ล่ะเด้อพี่น้อง ค่ำมืดล่ะ